เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็สวัสดีป้อน้อยหนุ่มผาจ้อคนรูปหล่อตวยเน่อ ผมขอกราบไหว้สาสามเณรลักษณ์เหมือนกั๋นนะครับ สวัสดีเน่อ ผมขอกราบไหว้สาตุ๊ลุงนวลคนรูปหล่อวัดสันเหมียงเหมือนกั๋นนะครับ สวัสดีเน่อ กราบไหว้สาตุ๊ลุงนวลเน่อครับ เออ สวัสดี สวัสดี ครับ แล้วก็ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ ศรัทธาญาติโยมในรายการสารธรรมยามค่ำ วันนี้อาตมาภาพเกล้ากับผม สามเณรรัก ขวัญโยนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน ก็ได้มาดำเนินรายการนะ แตนครูบาอาจ๋ารย์ตางลำปางในวันนี้ เพราะว่าเปิ้นหิวงานกั๋นเนาะ ต้านมหาก็เหนื่อย วันนี้เปิ้นไปตี้วัดม่อนจอมพอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เปิ้นตั้งธรรมหลวง ตางลำปางนี่เปิ้นงด เปิ้นงด เปิ้นงดรายก๋าน เพราะว่าเปิ้นมีก๋ำหนดงดรายก๋านอยู่7 วัน วันนี้ ก็เลยบ่ได้ออก อาตมาภาพก็เลยมาเป๋นผู้ดำเนินรายก๋าน เออ ศรัทธาญาติโยมเหย ถ้าจะอู้ไปแล้วนี่นะ อาตมาภาพเนี่ย มันเป๋นเหมือนลูกก๋ง เออ มันเป๋นลูกก๋ง มันบ่ไปตางใดละ มันก็จ๋ำเป๋นต้องอยู่ตี้เนี่ย นะ แล้วมันก็บ่ฮู้ว่าจะว่าจาใด ก๋านจัดรายก๋าน ก็จ๋ำเป๋นตี้จะต้องได้มาอู้มาจ๋ากับศรัทธาญาติโยม เออ เอาไหนก็หั้นนะเนาะ เยียะเตี้ยงก็มาปอ อาตมาภาพก็จะมาดำเนินรายก๋านตางสถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ 94.50 เมกะเฮิรตซ์ โดยป้อน้อยสุวรรณ แม่อนงพรหมมินทร์ แล้วก็ สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปีวรมานิต กับท่านอาจารย์ชวริต ชัยวังโส ก็ดีมาได้2 วันแล้วเนาะ สำหรับห้วยตองสักเรดิโอ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ สถานีวิทยุ ลำปางสตาร์ 101.25 เมกะเฮิรตซ์ วันนี้วัดบุญญาวาสวิหารนั้นเปิ้นปิด แต่ว่าลำปางสตาร์ของคุณโยมดารุณีน่าจะอยู่อยู่ นี่ก็คือรายจื้อรายนามสถานีวิทยุต่างๆ ตี้ดำเนินรายการตี้ ได้ออกรายการในวันนี้ มาปะกั๋นวันนี้ เป๋นค่ำคืนของวันพุธ วันพุธตี้ 29 ตุลาคม พุทธศักราช2568 เดือนยี่เหนือ เดือน12ใต้ ออกมานี่8 ค่ำ พร่ำว่าเป๋นวันพุธ วันนี้เป๋นวันพระวันศีล เป๋นวันพระวันศีล ก็เลย วันนี้เนี่ยมันเป๋นวันพระวันศีล ก็เหลือแถม 7 วัน ก็จะเถิงเทศกาลลอยกระทง หรือว่าเทศกาลเดือนยี่เป็ง ก็จะมาเถิงแหมแล้ว ศรัทธาญาติโยม วันเวลาก็หมุนไปติ้วๆ เนาะ วันเวลาหมุนไปติ้วๆ ก็จะได้นำเอาสาระต่างๆ มาอู้มาจ๋าศรัทธาญาติโยม เฮาบ่มาอู้ ใผจะอู้เนาะ ศรัทธาญาติโยม เฮาบ่ออกมาอู้ ใผจะมาอู้ กำเมือง ถ้าคนเมืองบ่อู้ ก็ใผจะมาอู้มาจ๋ากำเมืองนี้ ก็ก่อนอื่นเนาะ ก็ตังวัดม่อนจอมผ่อ โดยหลวงปู่ดอย หลวงปู่ ต้านพระครูปฏิภาณธรรมทิน หลวงปู่ดอย ซึ่งเป๋นปู่อาตมาภาพ วันนี้เปิ้นได้จัดตั้งธรรมหลวง ก็เรียบร้อยไป เปิ้นก็ขออนุโมทนาบุญกับศรัทธาญาติโยม นี้ตวย อันนี้ช่วงนี้งานประชาสัมพันธ์เนี่ย ก๋านประชาสัมพันธ์นี่ก็จะประกาศนักบ่ได้ ช่วงนี้ก็ประกาศคร่าวๆ คร่าวๆ เอา เนาะ ประกาศคร่าวๆ เอา เพราะว่าเปิ้นขอความร่วมมือโดยสมเด็จแม่พระราชชนนีพันปีหลวง เปิ้นเถิงแก่สวรรคต เปิ้นก็เลย ในก๋านตี้จะประชาสัมพันธ์งานก็ขอหื้อกระชั้นกระทัดรัดลงหน้อย บ่ได้มีรายละเอียดอะหยังนักหนา ช่วงนี้เปิ้นก็ขอความร่วมมือมา ก็ประกาศหื้อเปิ้นลวกๆ เนี่ยก็เอาอะเนาะ ประกาศเสียงลวกๆ ก็เอาละ ประกาศเสียงน้อยๆ เพราะว่าจะประกาศนักไปเปิ้นก็ขอความร่วมมือมา ตางก๋านเปิ้นก็ขอความร่วมมือมา แล้วก็ตี้วัดอาตมาก็คือเหมือนเดิมนั้นเน่อ แต่จะบ่มีมหรสพอะหยังนัก บ่มีมหรสพอะหยังนัก แต่ว่างานปอยหลวงนั้น อย่างใดเฮาก็บ่เลื่อน เพราะเฮาจะเลื่อนไปแหม มันก็คนเฒ่าคนแก่ตี้เปิ้นใค่กิ๋นใค่ตาน คนเฒ่าคนแก่ตี้เปิ้นมีอายุนักเปิ้นใค่กิ๋นใค่ตาน ตึกละบ่มีอะหยังก็จ๋ำเป๋นตี้จะต้องตาน เพราะมันไว้บ่ได้ จ๋ำเป๋นต้องตาน อันนี้ก็แจ้งกับศรัทธาญาติโยมไว้ว่า ปอยหลวงวัดอาตมาพ่องก็ ต้านอาจ๋ารย์งดไปเหียก้า บ่งด เถิงแม้บ่มีหยังก็ตึงบ่งด ตานไปเลย เพราะว่าอินดูคนเฒ่าคนแก่ตี้เปิ้นถ้าจะตาน เปิ้นถ้าใค่ตาน ก็ทำบุญหื้อเปิ้นเหีย เนาะ อันนี้ก็แจ้งกับศรัทธาญาติโยมนะ เหมือนเดิม 5 6 7 เหมือนเดิม เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย เมื่อได้มาปะกั๋นแล้ว ก็จะได้เอาสาระต่างๆ มาอู้มาจ๋ากับศรัทธาญาติโยม ในก๋านตั้งธรรมหลวงเนาะ ในก๋านตั้งธรรมหลวง เปิ้นก็มีก๋านอาราธนาตุ๊เจ้าพระเณรตี้มีเสียงดี ตุ๊เจ้าพระเณรไหนมีเสียงดี เปิ้นก็นิมนต์ เสียงตี้ดีๆ อย่างว่าตุ๊เจ้าตี้ถนัด ตุ๊เจ้าหรือว่าเณรตี้เสียงดีๆ เนี่ย เปิ้นตึงนิมนต์ บ่ว่าจะเป๋นก๋านตั๊กสะปอน หิมพานต์ ตานขันธ์ วรรณประเวศ จุฑก จุลปน มหาปน กุมารบาล บาที สักกบาล มหาราช สักกตินคร ก็ตุ๊เจ้าหรือว่าเณรตี้เสียงดีๆ เนี่ย เปิ้นก็จะนิมนต์ไว้ อย่างสมัยตะก่อนเนี่ย เปิ้นก็จะนิมนต์ไว้ เปิ้นเอาธรรมไปลงหื้อเน่อ ต๋นนี้ได้เตศน์ตั๊กสะปอน ต๋นนี้ได้เตศน์หิมพานต์ ตานขันธ์ เถิงเวลาก็ตุ๊เจ้าตี้เปิ้นถูกนิมนต์ หรือว่าเณรตี้เปิ้นถูกนิมนต์ก็จะต้องเดินตางไปละ สมัยตะก่อนจะต้องเตียวเน่อ สมัยตะก่อนจะต้องเตียว เตียวไปปู๊นนะ ถ้าจะเตศน์ก็ต้องเตียวไปเมื่อเจ๊านั้นเลย ไปพักไปนอน ไปพักไปหยังอยู่ปู๊น จะได้ทำอะหยัง ก็ต้องไปเตศน์แล้วก็ค่อยปิ๊กมา สมัยตะก่อนนี่เตียว แต่สมัยบ่าเดี่ยวมันสบายมาก ศรัทธาญาติโยม ก็เอารถเอาราง บ่าเดี่ยวนี่ก็ ถ้าเปิ้นมีรถส่วนตั๋ว หรือว่ามีรถตี้ปอจะญาติปี้น้องตี้จะไปได้ก็ เปิ้นก็จะปากั๋นไป บ่ว่าไก๋ บ่ว่าใก้ บ่ว่าไก๋ บ่ว่าใก้ เออ ก็นิมนต์ต๋นเสียงดีๆ ก็นะไป เออ ก็เป๋น เรียกว่า คล้ายๆ ว่าประชันเสียงกั๋นนะ เออ เสียงใผดีก็อาจจะได้ออกงานนัก แต่สมัยบ่าเดี่ยวมันก็เน้นคุณภาพนะ บ่ได้เน้นด้านเสียงนักหนา บ่าเดี่ยวนี้ก็คะแนนว่าเตศน์ได้ก็แป๋ว่านิมนต์กั๋นนะ เพราะว่ามันหาเขียม มันหาเขียม ก็จ๋ำเป๋นตี้จะต้องได้นิมนต์กั๋น ปอ บ่หื้อมัน เปิ้นเรียกว่าบ่หื้อมันเสีย บ่หื้อมันเสียประเพณี บ่าเดี่ยวนี้มันก็เตศน์กั๋นไปเนาะ สมัยตะก่อนนี่จะเน้นตี้คุณภาพเสียง แต่บ่าเดี่ยวนี้ก็เอามันมีก็นิมนต์กั๋นไป นิมนต์เตศน์หยัง ตั๊กสะปอน หิมพานต์ ตานขันธ์ วรรณประเวศ จ๋นไปเถิงนคร อย่างตี้วัดอาตมาภาพ ก็จะได้เตศน์เหมือนเดิม ก็คือว่า อาตมาภาพก็จะได้ขอหลวงลุง อาตมาจะจัดในวันจันทร์เหีย จะได้จัด ขอจัดในวันจันทร์ แล้วก็ขอขยับหลวงลุงมาวันอังคาร เพราะว่าวันอังคารเนี่ย วันตี้ 4 เนี่ย ตี้วัดอาตมาก็มี เออ วัดอาตมาก็มีก๋านเตศน์ มาลัยต้นมาลัยป๋าย เตศน์อานิสงส์เวสสันดร เพราะว่าเตศน์เป๋นประจ๋ำกู้ปี๋มาละ เริ่มได้ 2 ปี๋ จะเข้าปี๋ตี้ 3 มาละ เนาะ ก็จะได้เตศน์น้ำเตศน์ธรรมกั๋น มาลัยเก๊ามาลัยป๋าย อานิสงส์เวสสันดร ก็เยียะใดมัน ศรัทธาญาติโยมเหย เฮาก็ละ บ่ละเสียยังฮีตอดีตประเพณี ก็หื้อมันต่อเนื่องกั๋นไป แล้วก็วันตี้ 5 นั้น ก็จะได้เริ่มกั๋นตั้งแต่ตี 5 เป๋นต้นไป ตี 5 ก็ทำกั๋นตั๊กสะปอน ก็จะเริ่มละ หิมพานต์ก็จะเริ่มละ ตานขันธ์ วรรณประเวศก็ยาวไปเถิงนคร ก็เข้าคืนอยู่นะ วัดอาตมาก็เข้าคืนอยู่ แต่ปี๋นี้คงจะแล้วเจ๊า เพราะว่ากู้ปี๋นั้น มันจะมีไม้แค่เนาะ กู้ปี๋เนี่ยมันจะมีไม้แค่ มีต้นโกม แต่ปี๋นี้ก็คงจะบ่ฮู้ว่าเปิ้นจะงดก่อไม้แค่ต้นโกมนี่นะ ถ้าแห่เข้าธรรมดา มันก็คงบ่มีปัญหาหยัง เฮาแห่บ่มีเครื่องเสียงนะ มีก๊องก๋อง ก็น่าจะได้อยู่ เฮาบ่ใจ้เอาเครื่องเสียง บ่ใจ้เอาไปดังตี้ ข้อสำคัญเนี่ย บางคนเนี่ยเขาไปไลฟ์สด อันเนี้ยเปิ้นเถิงบ่อยากจะหื้อจัด เพราะว่าคนเฮาไปจัดแล้วไปไลฟ์สด แล้วแชร์ต่อๆ กั๋นไป อันเนี้ยมันจะเดือดร้อน เพราะว่าเปิ้นยังอยู่ในบรรยากาศตี้ว่า โศกเศร้าเสียใจ๋กับแม่หลวงของไทย แม่หลวงของไทยเนาะ อันนี้ก็ศรัทธาญาติโยมบางพ่องก็ เปิ้นแห่อย่างน้อย เปิ้นมีก๋านมีงานอย่างน้อยก็ไลฟ์สด ต้องเอาหื้อเปิ้นผ่อ ดีบ่ดีเปิ้นจะว่าหื้อเฮา ว่าบ่เคารพกา เนี่ย เนาะ อันนี้ก็ศรัทธาแจ้งกับศรัทธาญาติโยมว่า ถ้าเฮาแห่ธรรมดาก็น่าจะได้ แต่ปี๋นี้คงจะเตสน์ธรรมอย่างเดียวกา อย่างใดกา เฮาก็คอยดูศิษย์ครูดอยกั๋นเนาะ ศรัทธาญาติโยม คอยดูศิษย์ครูดอยกั๋นแถมกำนึ่ง ว่าเปิ้นจะเยียะอย่างใด เรื่องเกิดแก่เจ็บต๋าย มันห้ามกั๋นบ่ได้ ศรัทธาญาติโยม อู้ไปอู้มา มันก็บ่น่าตี้จะเกิดขึ้น แต่ว่ามันเถิงก๋านอายุสังขารของคนเฮาเนี่ย เมื่อมันเถิงอายุ มันเถิงเวลา มันว่ากั๋นตึงบ่ได้เนาะ ศรัทธาญาติโยม มันเถิงเวลาแล้วมันห้ามกั๋นตึงบ่ได้ มันก็ต้องไปต๋ามอายุสังขาร สังขารบ่มั่นบ่เตี้ยง ฮู้ความเงี่ยงไปมานะ เปิ้นว่า คนโบราณเปิ้นว่า สังขารนี่มันบ่มั่นบ่เตี้ยง ฮู้ความเงี่ยงไปมา ฉะนั้นก็ขนาดว่าเปิ้นเป๋นแม่หลวงของไทยนะ เปิ้นเป๋นแม่หลวงของไทยนะ เปิ้นก็ยังหลีกเลี่ยงบ่ได้ อย่างตี้อาตมาเอามาอู้นั่นนะ อ้าว เก๊าขะจาวตี้บ้านอาตมาเนี่ย กี่ร้อยกี่ปันปี๋ ก็บ่ฮู้อะ คนเฒ่าคนแก่ อาตมาไปถามคนเฒ่าคนแก่ตี้เปิ้นล่วงลับดับขันไปแล้ว ต๋อนตี้เปิ้นยังมีอยู่ อาตมาก็ได้ถามเปิ้นว่า เก๊าขะจาวเนี่ยมันอยู่ได้กี่ปี๋ เปิ้นก็บอกว่าเปิ้นอยู่มา เปิ้นเกิดมา เปิ้นหันมา เปิ้นก็หันมันอยู่อย่างเงี้ย เนี่ย เฮาก็กึ๊ดว่ามันจะอยู่กับหมู่เฮาไปแหม ตราบชั่วนิจนิรันดร แต่ว่ามันก็เถิงเวลามันก็ไปของมัน เมื่อปี๋ 65 เมื่อปี๋ 65 เนี่ย มันก็บ่ถูกลม บ่ถูกพายุ แค่ฝนตกห่าใหญ่ๆ มันก็ไปละ มันเถิงเวลาของมัน วันนั้นนี่เป๋นฝนห่าใหญ่ตี้สุด เมื่อฝนห่าใหญ่นั้นเสี้ยงลง ก็ปรากฏว่าต้นไม้ต้นเนี้ย มันก็โค่นลง ศรัทธาญาติโยม แล้วเฮาจะเอาอะหยังมา กึ๊ดว่าอันใดจะมั่นจะเตี้ยง มันบ่มีอันใดมั่นจะเตี้ยง เถิงเวลามันก็ต้องไปต๋ามกาลเวลาของมัน อย่างองค์สมเด็จพระแม่เจ้าเนี่ย เปิ้นก็ อายุเปิ้น พระชนมายุเปิ้นก็ 93 ปี๋ ศรัทธาญาติโยม เปิ้นก็อยู่กับปวงชนชาวไทยมา เป๋นแม่หลวงของไทยมา ได้ 93 ปี๋ เปิ้นก็ได้ ล่วงลับดับขันธ์ไป แล้วเฮาจะเอาอะหยังมายึดเป๋นตี้จั้งตี้เปิ้ง นอกจากพระพุทธ พระธรรม พระสงฆ์ เอาเป๋นตี้เปิ้งของเฮา ถ้าเฮาได้เอายึดเอาสามหลักเนี่ย เป๋นตี้จั้งตี้เปิ้ง พุทโธ ธัมโม สังโฆ ไปใจ้ๆ เฮาก็จะได้มีความสุขก๋ายสุขใจ๋ ไม่ต้องอะหยังนักๆ เพราะว่าคนเฮานั้น ควรจะมีตี้เปิ้ง ตี้เปิ้งตี้อิง เออ เฮาจะอยู่ตึกใหญ่ๆ ฮะ จะอยู่หยังฮะ มันตึงหาความรอดป๊นจากความเกิดแก่เจ็บต๋ายนั้นบ่ได้ ตี้เปิ้งก็คือยึดเอา จะอยู่ตึกใหญ่ๆ ฮะ จะอยู่หยังฮะ มันตึงหาความรอดป๊นจากความเกิดแก่เจ็บต๋ายนั้นบ่ได้ ตี้เปิ้งก็คือยึดเอา อย่างก๋านตั้งธรรมหลวง ก๋านตั้งธรรมหลวงเนี่ย ก็ถือว่าเป๋นประเพณีตี้สำคัญ ซึ่งเฮาจะหาได้ยากแล้ว ในอนาคตก๋าลไปๆ หน้าจะบ่มีละ ก๋านตั้งธรรมหลวง ขอศรัทธาญาติโยมเฮาควรอนุรักษ์ฮักษาเอาไว้ ตั้งธรรมหลวง พระเณรต๋นใดเสียงดีก็ได้ออกงาน ก็ย้อนตั้งธรรมนั่นน่ะ ศรัทธาญาติโยม เออ พระเณรต๋นใดเสียงดีก็จะได้ออกงานบ่อย สมัยแต่ก่อนเปิ้นก็มีก๋านประกวดประชันเหมือนกั๋นนะ สมัยแต่ก่อนเปิ้นก็มีก๋านประกวดประชันเนี่ย ก๋านตั้งธรรมหลวงเนี่ย โอ้ แต่อาตมาไปเจอเตื้อเดียว อาตมาโดนกดดันอย่างนัก อาตมาตึงบ่เอาละ เพราะว่ามันโดนกดดันน่ะ ก๋านประกวดเนี่ยอาตมาตึงบ่เอาสักอย่างละ ตึงไปเป๋นกรรมก๋าน ตึงไปเป๋นอะหยังอะ อาตมาบ่เอาละ คือมันถูกกดดันแล้วมันบ่ม่วน มันถูกกดดันแล้วมันบ่ม่วน อาตมาตึงบ่เอา ขนาดเป๋นกรรมก๋านเนี่ย เออ เฮาเป๋นกรรมก๋านยังบ่มีส่วนร่วม อยู่ๆ เปิ้นตัดสิน ตัดสินปุ๊บ เปิ้นตัดสินกั๋นเรียบร้อยอะ แล้วเฮาจะเป๋นกรรมก๋านทำอะหยังนะหมอก เออ เฮาจะเป๋นกรรมก๋านเปื้ออะหยังนะหมอก เฮาเป๋นกรรมก๋าน เฮาบ่ได้ปากนี่ อยู่ๆ เปิ้นปากกั๋นเรียบร้อยเลยอะ แล้วเฮาจะไปเป๋นกรรมก๋านหยังแถม เฮาไปประกวดก็โดนกดดัน อาตมาลาบตึงบ่ไปประกวด ได้อย่างต๋ามใจ๋ศรัทธาตี้เปิ้นจะมานิมนต์เต๊อะ เปิ้นนิมนต์ก็จะไปสนองงานหื้อเปิ้นเหีย เออ จะไปสนองงานเปิ้นเหีย ถ้าอั้นนะ ถ้าเปิ้นนิมนต์ เปิ้นบ่นิมนต์ก็แล้วไป แต่หื้ออาตมาไปประกวดเอาตี้นึ่งตี้สองอะ อาตมาได้ตี้สองก็ปอละ อาตมาเกยไปได้ตี้สอง แต่จะเอาตี้นึ่งกว่านั้นน่ะ อาตมาบ่เอา เพราะอาตมาถูกกดดันเนี่ย อาตมาแบบบ่ม่วนในก๋านกดดัน เออ พอเฮากำลังจะขึ้น อ่ะ ตั้งนะโมเน่อ อะ ขึ้นไปหน่อย เอาขึ้นกราบเก๊าเนาะ ขึ้นกราบเก๊าได้หน่อย ขึ้นตั๋วธรรม ตั๋วได้หน่อย เอากราบป๋าย ลงเลย อะ มันกดดันกั๋น อาตมาตึงบ่เอา เป๋นกรรมก๋าน อาตมาก็ตึงบ่เอา เป๋นกรรมก๋านประกวดพระเณร อาตมาเอ็นดูพระเณร ก๋านตี้เฮาเป๋นกรรมก๋าน เฮาเป๋นกรรมก๋านแล้วเฮาบ่ได้ปากตวย เฮาบ่ได้อู้หยังตวย เปิ้นจัดก๋านกั๋นเรียบร้อยอะ โอ้ มันก็เฮาบ่ฮู้ว่าจะเป๋นกรรมก๋านเปื้ออะหยัง เฮาก็ตึงบ่เอา เฮาอยู่ของเฮาเนี่ยเฮาสบายดี ศรัทธาญาติโยม เฮาอยู่อี้เฮาสบาย เฮาบ่ต้องไปกึ๊ด บ่ต้องไปเครียด บ่ต้องไปหยังสักอย่าง ใผก็บ่ต้องได้มากดดันเฮา เฮาอยู่เฮาอี้มันสบาย เนาะ ถ้ามันมีก๋านกดดันขึ้นมาเนี่ย อาตมามันบ่ม่วน เนี่ย เวลาจัดรายก๋านเหมือนกั๋น จัดรายก๋านเนี่ย อาตมาชอบแบบอิสระ จัดรายก๋านเนี่ย อาตมาฮู้ มัน เฮาตึงฮู้ของเฮา เวลาว่าเฮาจัดอย่างใด เฮาตึงฮู้ของเฮา แล้วเฮาจะก้อยขยับขยายปรับตั๋วเฮาเอง ถ้ามันมีก๋านกดดันกั๋นขึ้นมา เอาอย่างอี้ เอาอย่างอี้ โอ้ อาตมา ถ้าจะได้ลาละ ถ้าว่ามีก๋านกดดัน อาตมาว่า หื้อดำเนินอย่างอี้ อย่างอี้ อย่างอี้นี่นะ อาตมาก็จึงบอกแล้วว่าอาตมาจะลาละ บ่เอา เพราะว่ามันบ่เป๋นตั๋วของตั๋วเก่านี่ เฮาก็บ่ม่วน แต่ในก๋านจัดของเฮาเนี่ย รับรองว่าเฮาบ่ทำหื้อเสีย รับรองว่าเฮาบ่ส่อเสียดกลุ่มนึ่งกลุ่มใดหื้อได้ฮับความเสียหาย เฮาจะบ่มีกำหยาบกำคายออกไป เพราะว่าหยัง เฮาก็มีจรรยาบรรณของเฮา บางเตื้อเฮาจะอู้ออกไป เฮาก็ต้องผ่อ เฮาคำนวณแล้วคำนวณแถมว่ากำตี้เฮาออกไปเนี่ย เฮาก็กั๋วมันผิดเหมือนกั๋นลอ ถ้ามันผิดไป มันบ่ใจ้ก้าสถานีตี้เฮาฮับฟังอยู่ มันไปทั่วโลกแล้วบ่าเดี่ยว โซเชียลต่างๆ มันไปทั่วโลกแล้ว ฉะนั้นเฮาก็ต้องระมัดระวังอย่างยิ่งในก๋านอู้ก๋านจ๋า บ่ใจ้ว่าเฮาบ่กึ๊ด เจ้าพ่องก็บอกว่า โอ้ย มันจะเอาอะหยังมาอู้ อู้ไปอู้มาก็จ่ม มันบ่ใจ้อย่างอั้น บ่ใจ้ว่าอู้ไปอู้ไปก็จ่ม มันจ่มเนี่ยมันก็มีเหตุผลของมัน บางทีมันก็มีก๋านกับอกกั๋บใจ๋เหมือนกั๋นลอ มันเถิงได้จ่ม ถ้าว่ามันบ่จ๋ำเป๋น มันจะจ่มเยียะหยัง เนาะ คันแน่ว่าศรัทธาญาติโยมเฮา บางทีก็เรื่องนิดๆ หน่อยๆ นี่นะ ถ้าบ่เข้าใจ๋ในก๋านอู้ก๋านจ๋าของอาตมาด้วยประก๋านฉันใด ญาติโยมขอหื้อโทรมาหาอาตมาโดยตรง โทรมาหาอาตมาโดยตรง แล้วอาตมาจะชี้แจงหื้อ บ่ว่าจะเป๋น 089 214 0135 หรือ 083 761 1775 ญาติโยมก็โทรมาหาอาตมาได้ ว่าต้านอู้อันนี้มันบ่ถูกเน่อ นี่นะ อาตมาก็จะได้แก้ไข เนาะ อาตมาจะได้แก้ไข บางทีญาติโยมคอยจับผิด อย่างสมมติว่าอาตมาออกวันนี้นี่นะ ญาติโยมสะพ่องว่า ไปลู่ครูบาอาจ๋ารย์เปิ้นออกแน่ แล้วกำเนี่ย มันก็สืบกั๋นไปสืบกั๋นไปเหมือนนกก้นกูด คนตี้มาฟังแล้วก็ คนตี้ฟังต่อไปเขาก็จะไปอู้แชร์ต่อกั๋นไปว่าอาตมาลู่ครูบาอาจ๋ารย์ ทั้งๆ ตี้มันบ่มีใผตี้จะจัด ถ้าว่าเปิ้นมีองค์นึ่งองค์ใดตี้เปิ้นจัดเนี่ย อาตมาจะไปลู่เปิ้นเยียะหยัง ใผ อาตมาก็ซ้ำดีใจ๋แก่ตี้เปิ้นจัด แต่เนื่องเมื่อมันบ่มีใผ อาตมาก็ฮับหน้าตี้ตี้ดำเนินรายก๋านไป ญาติโยมจะเอาหยังอะ จะเอาเพลงตางสถานีตลอด2 ชั่วโมงอี้ อ่ะ ถ้าจะเอาเพลงก็ได้นะ อาตมาก็จะหื้อเจ้าหน้าตี้เปิดหื้อตลอด2 ชั่วโมง โดยบ่มีธรรมะ ญาติโยมก็บ่เอาแหมละ บ่มีธรรมะแหมละ ถ้าจะเอาเทปเก่าออก มันก็เสียเวลาไป2 ชั่วโมง ฉะนั้นเมื่อครูบาอาจ๋ารย์รูปใดรูปนึ่งเปิ้นบ่มา อาตมาก็แตนไป คือแตนไปเนี่ย คือก๋านแตนไปเนี่ย อาตมาบ่ได้มุ่งหมายตี้ว่าจะลู่รายก๋านครูบาอาจ๋ารย์ บ่ได้มีเจตนาตี้จะไปแย่งไปลู่ครูบาอาจ๋ารย์ แต่เมื่อมันบ่มีใผจัดแล้ว เฮาเอาเทปเข้าใส่ก็เสียเวลาไป เอาเพลงเข้าใส่ก็เสียเวลาไป อาตมาภาพก็จึงมานั่งอู้นั่งจ๋ากั๋นดีกว่าบ่ เปื้อบ่หื้อศรัทธาญาติโยมได้ง่อมได้เหงา ถ้าศรัทธาญาติโยมสะหลั้งสังก๋าอันใดก็ เวลาเปิดสายก็หื้อโทรมาหาอาตมา อย่างอี้จะดีกว่า อาตมาว่า อันนี้ศรัทธาญาติโยมโปรดเข้าใจ๋กั๋นนะ เฮาบ่โกรธกั๋นนะ อยู่ๆ อาตมาจะไปลู่เปิ้นเนี่ยหยัง ศรัทธาญาติโยม บางพ่องก็จะเข้าใจ๋ว่า อาตมาเนี่ย เป๋นส่วนนึ่งของก๋านทำลายศาสนาหื้อย่อยยับ อู้หยังก็บ่ฮู้ อี้หะเมาะ เฮาก็มีเหตุมีผล ศรัทธาญาติโยม บ่ใจ้ว่าอยู่ๆ จะมาอู้มาจ๋าหื้อศรัทธาญาติโยมบ่ม่วนอกบ่ม่วนใจ๋ อาตมาบ่มี อาตมาก็สร้างกระแสหื้อศรัทธาญาติโยมได้สบายใจ๋นั่นแหละ โดยตี้บ่หื้อศรัทธาญาติโยมได้ง่อมได้เหงา อาตมาก็นำเอาสิ่งละอันพันละน้อย มาอู้มาจ๋ากั๋น เนื่องในช่วงของ บ่าเดี่ยวนี้มันก็ใก้เดือนยี่เป็งละ ใก้เดือนยี่เป็งแล้วก็ปะทบปะภาพก็ ลูกเอาป้อแม่ไปก็เตือนลูกเตือนหลานเอาเน่อ ศรัทธาญาติโยม เตือนลูกเตือนหลานเอาเกี่ยวกับก๋านเล่นปะทบปะภาพอะหยังต่างๆ อาตมาก็คงจะบ่ต้องอู้กั๋นนักละ เพราะว่าเวลาเฮาอู้ไป มันกระทบกระเทือน พ่องก็ว่า บ่ใจ้ธุระของก๋านของพระสงฆ์องค์เจ้าตี้จะมาอู้ มันก็เป๋นผลลัพธ์ เป๋นผลบวกไหม ผลลบไปอะ แตนตี้มันจะเป๋นผลบวก มันกลับก๋ายเป๋นผลลบ บ่ใจ้เรื่องของพระสงฆ์องค์เจ้าลูก บางทีผู้ประกอบก๋าน อย่างป้อก๊าแม่ขายก็มาเคียดอาตมาแต๊เมาะ ว่าอาตมาเป๋นผู้ตี้ ทำลายก๋านก๊าก๋านขายของเปิ้น อย่างตี้อาตมาว่านั่นน่ะ พูดก็ไม่ดี เงียบก็ไม่ดี อู้ล้ำไปเขาก็จัง บ่อู้เน่อ เปิ้นก็ถามหา มันก็เปิงตุ๊ลุงทองว่าเนาะ ตุ๊ลุงทองว่า เกลือเก็มล้ำไป เกลือเอาใส่แก๋งเก็มล้ำไป ก็บ่ดี จางเกลือไปก็บ่ดี จางพริกไปก็บ่ดี มันต้องได้เสมอกั๋น พริกเผ็ดไปก็บ่ลำ พริกเผ็ดเกินก็บ่ลำ บ่เผ็ดก็บ่ลำ ฉะนั้นในก๋านอู้ก๋านจ๋าเหมือนกั๋น บางทีกำกำเดียวเนี่ย อาจจะถูกใจ๋ศรัทธา และกำกำเดียวกั๋นเนี่ย อาจบ่ถูกใจ๋ศรัทธา เนาะ บางทีมัน เปิ้นเรียกว่าจับใจ๋แฮง บ่เน้นใจ๋ก๋า จับใจ๋ครูบา บ่จับใจ๋พระน้อย จับใจ๋แฮง บ่เน้นใจ๋ก๋า จับใจ๋ครูบา บ่จับใจ๋พระน้อย บางทีกำตี้เฮาอู้ไปเนี่ยอาจจะถูกหูบางคน แต่บางคนบ่ถูกหูว่าอาตมาอู้รุนแรงไป เออ อู้รุนแรงไป อู้กำอะหยังบ่ฮู้ นะ วันนี้ก็ได้มาอู้มาจ๋าระบายความในอกในใจ๋หื้อศรัทธาญาติโยมได้ฟังว่า บางคนนี่ถ้าได้ยินเสียงอาตมาเนี่ย โอ้ย ไปแตนอย่างล้ำเหลือ ก็เฮามันจ๋ำเป๋นต้องแตนนะ ศรัทธาญาติโยม เฮาบ่แตนแล้วใผจะอู้ อย่างตี้อาตมาว่านั่นนะ ถ้าว่าครูบาอาจ๋ารย์เปิ้นพร้อมอยู่เสมอเนี่ย อาตมาก็ซ้ำยินดี เออ ถ้าครูบาอาจ๋ารย์เปิ้นพร้อมตี้เปิ้นจะออกรายก๋าน พร้อมตี้จะเข้ารายก๋าน จัดรายก๋านเนี่ย อาตมาก็ซ้ำยินดี ศรัทธาญาติโยม แต่ในเมื่อมันบ่มีใผ เนี่ย แล้วอาตมาจะป่อยเอาเทปออก เอาเทปออก ก็มันก็ตั้ง 2 ชั่วโมง ก็เสียดายเวลา ก็เฮามาอู้เหียก็ดีว่ะ เนาะ เออ เฮามาอู้เหียดีก้าเหีย นะ ขอหื้อเข้าใจ๋กั๋น ศรัทธาเข้าใจ๋ อาตมาก็อยู่ได้ ถ้าศรัทธาบ่เข้าใจ๋ อาตมาก็อยู่บ่ได้นั่นนะ ศรัทธาญาติโยม ในก๋านตี้จะมาอู้มาจ๋ากั๋นนี่นะ หื้อเข้าใจ๋กั๋นดีกว่า รายก๋านแต่ละรายก๋านเนี่ย บางคนอาจจะถูกใจ๋ อาตมาเกยถูกโจมตี๋มา อย่างเมื่อก่อนอาตมากับหลวงลุง ตุ๊ลุงยอง เปิ้น ความจริงนะ เปิ้นกับอาตมาเนี่ย เปิ้นบ่มีปัญหาหยัง เปิ้นก็ขออาตมาว่าขอหื้อจ้วย เพราะว่าเปิ้นเหนื่อย ต๋อนนั้น เออ ปรากฏว่ามีกระแสข่าวมา คนโทรมาหาอาตมา ญาติโยมโทรมาหาอาตมาว่า อาตมาไปลู่อู้ ไปลู่รายก๋านเปิ้น ความจริงอาตมาบ่ได้ลู่ เออ อาตมาจะไปลู่ไปยัดเอารายก๋านเปิ้นเนี่ยหยัง แต่ว่าเปิ้นขออาตมาว่า อาตมาหันเปิ้นเหนื่อย อาตมาหันว่าเปิ้นเหนื่อย หันว่าเปิ้นจัดรายก๋านหลายวัน อาตมาก็ไปแบ่งเบารายก๋านเปิ้นแค่นั้นเอง แต่ก็ถูกโจมตี๋ว่า อาตมาเนี่ยเป๋นไปลู่รายก๋านเปิ้น เออ เนาะ เนี่ยเปิ้นว่าจับใจ๋งูบ่จูใจ๋เขียด ถูกใจ๋เปียดบ่ถูกใจ๋ไม้กาน จับใจ๋หลานบ่ถูกใจ๋ลูก เออ จับใจ๋แฮงมันบ่แน่นใจ๋ก๋า เปิงใจ๋ครูบาบ่จับใจ๋พระน้อย มัน คนเฮานี่จะเอาหื้อมันเหมือนใจ๋กั๋นกู้คนเนี่ย มันตึงเป๋นไปบ่ได้ ศรัทธาญาติโยม เพียงแต่ว่าศรัทธาญาติโยมก็ต้องแป๋งใจ๋ไหลหื้อพระสงฆ์องค์เจ้าพ่อง แป๋งใจ๋ไหลหื้ออาตมาพ่อง ตวยใจ๋กั๋น มอบปอหื้อปอดี สิ่งไหนตี้ควรตี้จะติเตียนกั๋นได้นะ อาตมาบ่ได้โขดได้เกลียด บ่ได้โขดได้เกลียดกับศรัทธาญาติโยม เนาะ ช่วงตี้สองก้อยเล่านิทานเนาะ ช่วงตี้สองก้อยเล่านิทาน เออ ช่วงตี้สองนี่ก้อยมาเล่านิทานหื้อญาติโยมฟังดีกว่า เพราะว่าเฮาอู้เครียดก็เครียดกั๋นไปเนาะ เดี๋ยวช่วงตี้สองมีนิทานหื้อฟังกั๋นแล้วกั๋น เออ ช่วงตี้สองก้อยเล่านิทานสู่ศรัทธาญาติโยม เมินละ กล้วยตองสักบ่ได้ฟังนิทาน กล้วยตองสักบ่ได้ฟังนิทาน ก็น่าจะ โอ้ เกือบ เดือนป๋ายแล้วก็หาตี้โซนใต้เฮา จอมตองดอยหล่อ ป่าซางเวียงหนองล่องบ้านโฮ่ง สันป่าตองหางดงบางส่วนเนาะ ตี้จะบ่ได้ฟังรายก๋านจากคลื่น 98.75 นี่นะ เป๋นเวลาตี้ศรัทธาญาติโยมบ่ได้ฟังนิทานนะ บ่ได้ฟังสาระต่างๆ จากคลื่นสีขาวเพื่อชาวประชานี่เกือบเดือน เดือนป๋ายกำแล้วจ้ะ แล้วก็มีศรัทธาญาติโยมโทรมาหาอาตมา เมื่อใดจะดีต้านอาจ๋ารย์ โอ้ ก็อาตมาจะไปฮู้จะใด เอาไปว่าถ้าญาติโยมเปิดมามันดังก็ไปว่าญาติโยมก็ได้ยินมาอั้นนะ วันติ๊ดเน่อ วันอาทิตย์เวลาตี 3 เถิงตี 4 เกิ่ง อาตมาก็จะมาเตสน์ธรรม เล่าธรรมเรื่องสุวรรณแป๊ะคำ ผูกตี้ 9 แม่เพน ป้อสมศักดิ์แม่เพน เปิ้นก็ถ้าเป๋นเจ้าภาพ เมื่อใดจะได้ฟังธรรม ก็รอก่อน เอาไปว่าอาทิตย์นี้ อาทิตย์นี้ได้ฟังละ อาทิตย์นี้ได้ฟังละ ธรรมเรื่องสุวรรณแป๊ะคำ อาตมาแปะเปิ้นไว้ แปะเปิ้นไว้ ก็เฮาบ่แปะก็บ่ได้อะ ถ้าเอาไปเตสน์คลื่นอื่นเหีย แล้วคลื่นสีขาว คลื่นห้วยตองสักเฮา ศรัทธาโซนใต้เฮาบ่ได้ฟังน่ะละเนี่ย ถ้าว่าเป๋นจะใดก็ต้องหยุดก่อน หยุดก่อน เมื่อสถานีดีแล้วก็ค่อยมาใจ้หื้อศรัทธาญาติโยม เมินเพียงไหน นานเท่าไหร่ก็จะรอนะกะเนาะ นานเท่าไหร่ก็จะรอ เยียะใดมาเนาะ แปะเปิ้น ลาต๋ำรานี่เฮาตึงกั๋วเต๊อะเน่อ เฮากั๋วก้องก๋องปอยหลวงมาซะหน้าเฮานะ มง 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 แปะตึงมวล แปะตึงมวล เฮากั๋วก้องก๋องเนี่ย ก้องก๋องนี่ขี้ซะหน้าเฮานะ ต๋อนแรกนี่มันจะดีกะ มง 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 แปะตึงมวล แปะตึงมวล มันตึงยุ่งพ่องนะ ศรัทธาญาติโยมเนาะ ก้องก๋องมันจะขายหน้าเฮานะ ขี้ขายหน้านะ เอาไปเอามาไปหาก๋องยาวสำเร็จอะ ก๋องตึงนงอะ สว่าตึงมงหมด ไต้ก็หมดโถง คนใดไปแปะครัวเปิ้นนี่บ่ได้เน่อ มันขายหน้านะ เอ้า กำเดียวค่อยมา กำเดียว ฉันน้ำฉันท่ากำเดียวเนาะ กำเดียวก็ปะกั๋นนะ เจริญพร น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระ